منت خود دین پر، غیروں کا ہادی بن گیا۔ کیا نظر تھی اس نے مردوں کو مسیحا کر دیا۔ درفشانی نے تیرے قطروں کو دریا کر دیا۔ دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیا۔ اک زمانہ صحبت با اولیا، بہتر از 100 سال طاعت بہ ریا۔ তইলে বুঝি থাকিলে হঅ চাই, আব্দুল কাদের জিলানী, আব্দুল কাদের জিলানী অইয়্যে দে এক নম্বরত মার শিক্ষার দ্বারায়। হার শিক্ষার দ্বারায় অইবো? তই আঁরার মাউন যদি এরে টেডি মার হাওয়া দে অয়, আঁরার ফোয়া গম অইবো না? মার মতো মা ফেয়ি, এতল্লাই হুসাইন আহমদ মাদানী অইয়্যি। মার মতো মা ফেয়ি, এতল্লাই রশিদ আহমদ গঙ্গুহি অইয়্যি। মার মতো মা ফেয়ি, এতল্লাই শাইখুল ইসলাম আহমদ শফি অইয়্যি। মার মতো মা ফেয়ি, এতল্লাই মুফতি নুরুল হক সাবর মতো মানুষ এই দুনিয়াত তৈরি অইয়্যে, সুবহানাল্লাহ। আঁরা উন্নতি জীবনত ন দেখি, মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, মৌলানা মুস্তাফা নুরি সাবর বিয়াইর বাপ, মৌলানা মুফতি নুরুল হক সাব। ঘরত মেদে বলে ফোয়া ফাঠান নি, হদে অ তুই এক্কানা আঁর ঘরত যাইত ফারিবি নে? হদে ফারিয়ুম। মহতম সাব দে ওয়া, হদে ওয়া আঁর ঘরত যাইবার আগদি, হদে এক্কা ফরিক্কা দিয়া ফরিবো। কি ফরিক্কা? হদে মাঢত মেদে উগ্গা ছঅল আছে, ইবা কি ছঅল হঅ চাই? ইবা ফাঁডা ছঅল না ফাঁডি ছঅল? ফোয়াইবা বলে এক্কান হইয়্যে ফাঁডি ছঅল অথবা ফাঁডা ছঅল হইয়্যে দে। হয় তুই আঁর ঘরত যাইত ফাইত্যি না। কিয়া? হদে তুই যেত্তে ফাঁডা আর ফাঁডি চিনস, তুই মাইয়াফোয়ার মরদফোয়া চিনস। তুই মাইয়াফোয়ার মরদফোয়া চিনস দে ফোয়া, আঁর ঘরত গেলে আঁর ঘরর পরিবেশ তৈরি অইতো নয়। মৌলানা নুরুল্লাহ সাবর মতো যুগশ্রেষ্ঠ মানুষ তৈরি অইতো নয়। ঠিক কিনা বড় গরি হঅ। ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیا۔ ঘর বড় জিনিস। এতল্লা ঘর ঠিক গরো। ঘর বরবাদ গরি দি। তুই তারা হদুনে হদ্দে, ঠিক আছে হুজুর, ঘর বরবাদ অইয়্যে বুঝিলাম দেরি। হতদিন বাদে ফোয়া ইবারে মরকাজুদ দাওয়াত দিয়ুম, বাইন্যাছড়া মাদ্রাসা, সিরিঙ্গা মাদ্রাসা দিয়ুম, এডে এক্কান মানুষর ঢইলে মানুষ অইবো। এহন ইয়ানো বরবাদ। শিক্ষা প্রতিষ্ঠান বরবাদ গরি ফেলাইয়্যে সহশিক্ষা, ট্রান্সজেন্ডারর মতো কোরআন বিরোধী ফন্না দিয়েরে। যেদ্দুর বুঝর রে হইন্না পারি আমার বাপ। ইয়াত্তুন বেশ হইলে আবার ফিরে দোয়াইন্য ওয়াইন্য গরি ফেলি। শিক্ষা প্রতিষ্ঠান ধ্বংস অই গিয়ে। আঁরার মুসলমান ঘরর ফোয়া অল সহি শিক্ষা ফাইবো দে এইল্লার সুযোগ নাই। তইলে শিক্ষা প্রতিষ্ঠান ধ্বংস অই গেলে, ঘর ধ্বংস অই গেলে, ফোয়া ইবা কি আসমানত্তুন আল্লাহ ফাঠাই দিবো না? চরিত্রওয়ালা, আগামী 5 বছর বাদদি মুরব্বি অলে সালাম দইন্যা, সম্মান গরইন্যা মানুষ বড় ফাইতাম না। এতল্লাই আঁর ইজ্জত, অনর ইজ্জত চরিত্রর মাধ্যমে। চরিত্রওয়ালা অইবেন, আঁর ইজ্জত অইবো, অনর ইজ্জত অইবো। চরিত্র নাই, হনো দাম ন থাইবো। ঠিক আছে, হুজুর তো চরিত্রওয়ালা অইয়ুম, চরিত্র হডে ফাইয়ুম? আল্লাহ আঁরার উদ্দি এত বেশি দয়ালু দে, এত বেশি রহমওয়ালা দে। আল্লাহ শুধু আঁরারে চরিত্রওয়ালা অইতো হইয়্যে, ইয়ান হইয়েরে ক্ষান্ত নয়, চরিত্র কেনগরি বনা ফরে মানুষ উগ্গা ফাঠাই দিয়ে। হতান বুঝাইন না জানি। একজনে ওয়াজ গরি দে, নোয়াজ ফরিবাল্লা উজু বানো। এন উজু হইল্লা বানাইয়ুম ইয়ান তো ন জানি। তো কেনগরি কি? আচ্ছা, এদরি লই যাই। উজু, নামাজর আগে উজু বানা ফরে। উজু হারে হয়? মুখ ধুয়ন, আত ধুয়ন, মোছা গরন, ঠেং ধুয়ন। ইন হইয়্যে দে নয়, গরিয়েরে দেহাইয়ো দিয়ে। আল্লাহ শুধু চরিত্রওয়ালা অইতো হইয়্যে দে নয়, নবী উগ্গা ফাঠাই দিয়ে দে চরিত্রওয়ালা কেনগরি অইবেন দেহাইবাল্লাই। لقد كان لكم في رسول الله أسوة حسنة। ও ধনী, ও গরিব, রাজনীতিবিদ, রাজা, প্রজা, গরিব আর ধনী, বেয়াগ্গুনে মিলিয়েরে নবী মুহাম্মদর জীবনত্তুন যেদিগ্গিন চরিত্র চঅ, বেয়াগ্গুনে লইত ফারিবা, বেয়াগ্গুনর লাই নবীরে আঁই মডেল বানাই দিলাম। أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. آرزوی وصل جاناں میں سحر ہونے لگی۔ آرزوی وصل جاناں میں سحر ہونے لگی۔ زندگی مانند شمع مختصر ہونے لگی۔ راز الفت کھل نہ جائے، بات رہ جائے میری۔ بزم جاناں میں الٰہی، چشم تر ہونے لگی۔ الحمد لله ثم الحمد لله. مرکز الدعوہ والارشاد খানকায়ে শাইখুল ইসলাম কর্তৃক আয়োজিত আজিয়ার মাহফিলর সম্মানিত সভাপতি, উপস্থিত কাবেলে কদর ওয়াজিবুল এহতারাম ওয়ারাসাতুল আম্বিয়া হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। এক নম্বরত আল্লাহর শুকরিয়া, দুই নম্বরত মাহফিল ইন্তেজামিয়া কমিটির শুকরিয়া, বিশেষ গরি অত্র মাদ্রাসার প্রতিষ্ঠাতা পরিচালক শাইখুল ইসলাম আল্লামা আহমদ শফি সাহেব রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা খতিবুল ইসলাম হযরতুল আল্লামা জনাব মাওলানা মুস্তাফা নুরি সাহেব মাদ্দাজিল্লুহুল আলী। আসাতেজায়ে কেরাম, তোলাবায়ে এজাম। আমল গরিবার তৌফিক দান গরক। মাদ্রাসা, জলসা দোনোয়ানরে আল্লায় কবুল গরক, কিয়ামত পর্যন্ত জারি রাখক, এলাকার হেদায়েত এবং নেজাতর জরিয়া বানক। আখলাক আরবি শব্দ, বাংলাত হয়দে চরিত্র। আখলাক বেশি দামি জিনিস। যেই মানুষ আখলাকওয়ালা, চরিত্রওয়ালা অয়, মানুষ ইবার বংশীয় মর্যাদা বেশি ন অইলেও মানুষ ইবারে বেশি দাম দে। রং সাফ ন অইলেও মানুষে মহব্বত গরে। আর যদি ইয়ারে রং সাফ, হাইচ্চত হালা, আখলাক ভালা নয়, ইতার দাম নাই। আর উদ্দা অনর দাম, ইজ্জত অইবো দে আখলাকর মাধ্যমে। দুনিয়ার মাঝে আঁইও জানওয়ালা জীব। যুনত্তুন জান থাকে, উনরে জানদার বুলি হয়, জীব বুলি হয়। তইলে আঁরাত্তুন জান আছে হিসাবে আঁরা জীব জানওয়ালা। কুত্তাত্তুন এক্কান জান আছে না নাই? এই হিসাবে ইবাও জানওয়ালা। আচ্ছা, কুত্তায় যদি চিরিঙ্গা বাজারত হনো এক্কান অশুভ হাম গরে, এইল্লা কি হইবো না? ওয়া হালিয়া ইউনিয়ন পরিষদর মধ্যে বৈঠক আছে। চিরিঙ্গা বাজারত কুত্তায় এইল্লা হাম কেনে গইল্লো, বিচার অইবো। হইবো না হনে? আর আঁই উদ্দা অনে গরম গরি যদি এক দুই ওরে মাতি দিবো অয়, ওডা গণ্যমান্য জঘন্য ব্যক্তি বেগ্গুনরে ডাক। হালিয়া বিচার আছে। কিয়ল্লাই? অদে ইতে বলে ফন্না গুন ন ফরিগো বুলি হর। ইতার ভাষা কেইল্লা, জানোয়ারর ডইল্লা। ইতার বিচার অওয়া ফরিবো। তইলে হবা, জান থাইলে দাম অয় দে ন। জানর মান উডিবো দে চরিত্র থাকে দে। আর উগ্গা সহজে মেসাল দি, ইয়ান দে হদুন ফুল আছে, ইয়া প্লাস্টিকর ফুল। আচ্ছা, প্লাস্টিকর ফুল এগুন অনরার দেশর মাঝে নোয়া দুলা, নোয়া দুলনি যেদিন বিয়া অয়, এদিন কি মালা বানাইয়েরে হনে কি আরে গলাত দে না রে বা? মালা বানাইয়েরে গলাত দিবাল্লাই কেঁচা ফুল শুন দি আছে দে এগুন লাগে। তইলে এগুনও ফুল, অগুনও ফুল। ফুল এগুনর দাম হম, এগুনর দাম বেশি কিয়া? শুন দি আছে দে এতল্লাই। آدمی را آدمیت لازم است. آدمی را آدمیت لازم است، عود را گر بو نباشد هیزم است. ফুলর দাম বাড়ে দে শুন দি থাইলে, মেশর দাম বাড়ে দে চরিত্র থাইলে। আঁরার নবীত্তুন নবী হিসাবে আট ঠেং আছিল চাইরগান। আর আবু জেহেল, আবু লাহাবত্তুন আষ্টুয়ান গরি আছিল দে না বা? হদুন ন মাতে দে হুজুর, কি আষ্টুয়ান কি হঅ ন বুঝি, ইক্কা হইয়ুম না কিক্কা হইয়ুম বুঝি ন পারি। ও হঅ, আট ঠেং হওয়ান? নবীত্তুনও চাইরগান, আবু জেহেলত্তুনও চাইরগান। আবু লাহাব সুন্দর মানুষ, আবু লাহাব বেশ সুন্দর আছিল। আঁরার নবী সুন্দর আছিল। আচ্ছা, হঅ বা, আবু লাহাবর দাম আঁরার নবীর দাম এক নাকি ভিন্ন আছে? আবু জেহেলর দাম আঁরার নবীর দাম এক নাকি ভিন্ন আছে? কিয়া? আট ঠেং তো চাইরগান, সুন্দর তো এক। گر بصورت آدمی انساں بدی، احمد و ابوجهل هم یکساں بدی. তাহলে কি বুঝা যার? শুধু এড্ডইল্লা অইলে মানুষর ইজ্জত নয়, মানুষর ইজ্জত অইবাল্লাই ইজ্জতওয়ালা জিনিস লাগে, ইয়ানর নাম অইয়ে চরিত্র। চরিত্র থাকিলে মানুষর দাম, চরিত্র ন থাইলে কুত্তাত্তুনও খারাপ। সেই হিসাবে মানুষ দাম অইবো দে চরিত্র থাকিলে। কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলমে বলে আমলনামাত মেদে নেকি বদি মাফিবো। নামাজ ফরি গিয়ন দে এগিন, নেক হাম গরি গিয়ন they in মাফিবো। কিছু কিছু আমল আছে দে ভারী আমল, আর কিছু কিছু আমল আছে দে ফাতল আমল। হতা ন বুঝাই ন পারি। ফাল্লাত মেদে নেকিও মাফিবো, বদিও মাফিবো। তইলে আঁরা হইয়ুম দে হুজুর, নেকি বদি মাফিলে নেক হাম হদিগিন জিনিস ভারী থাকে বুলি হর। ভারী মানি জিনিস অল্প কিন্তু ওজনে ভারী। যেমন ফাতর, ফাতর দেখতে গুরা, কিন্তু তুলি দিলে ওজন বেশি অয় দে ন অইবো? আর যদি এরে 1000 তুলা লই আইস্যো দে অয়, 1 কেজি অইবো না? তইলে সংখ্যায় বেশি, কিন্তু ওজনর দিক থেকে হালকা। আর ফাত্তর অইয়্যে দে সংখ্যায় হম, আকারে ছোড, কিন্তু ওজনে বেশি ভারী। আমলর ভিতরে বলে হঅ ডইল্যা আছে। হদিন আছে দে ভারী আমল, আর হদিন আছে দে ফাতল আমল। আর মানুষ অলর ভারী আমলর ভিতরে এক্কান ভারী আমল অইয়্যে দে মানুষর নেক চরিত্র। মানুষর সৎ চরিত্র ইয়ান লইয়েরে বলে আল্লাহ পাকে মাফিবো। অইত ফারে অনর নেক আমল ইয়ানে অনর ফয়সালা জাহান্নামত্তুন হাডিয়েরে জন্নতত গলাই দিবো। এহতাল্লাই আল্লাহত্তুন চরিত্র হদিন বেশি গম লাগে, নেক চরিত্র বেশি গম লাগে। কেনে বুঝিলাম? ইসলামর সর্বপ্রথম যুদ্ধর নাম অইয়্যে দে বদরর যুদ্ধ। আঁই হতান বুঝাই জানি না, হই ন ফারি বা। ইসলামর সর্বপ্রথম যুদ্ধর নাম বদরর যুদ্ধ। এই বদরর যুদ্ধত সাহাবা আছিল দে 313, কাফের আছিল দে 1000। কাফের অলত্তুন যুদ্ধর পোশাকর অভাব নাই, তলোয়ারর অভাব নাই, বন্দুকর অভাব নাই, ঘোড়ার অভাব নাই, কিন্তু এক্কান জিনিসর অভাব, ইয়ান কি? আল্লাহ। ও মাতো। কাফের অলত্তুন সরু সামানর অভাব নাই, অভাব আছে দে ইয়ান কি? আর সাহাবায়ে কেরামত্তুন আষ্টুয়ান তলোয়ার। আচ্ছা, আষ্টুয়ান তলোয়ার 313 জনে যদি ভাগ গরা দে অয়, হওয়ান হওয়ান ফরিবো দে না, হয় ইঞ্চি হয় ইঞ্চি ফরিবো দে? ইঞ্চি হত্তু ফরিবো? তারা হতা আর ন বুঝে। ইঞ্চি হত্তু ন ফরিবো। তাহলে তলোয়ার ইতারাত্তুন নাই। যুদ্ধ গরিবার মতো ঘোড়া বেশি নাই। দুনিয়ার সরু সামান নাই। আছে দেখো। ইতারা হঅর দে হুজুর, মুসলমান অলে জিহাদ গইত্তো যার। কিন্তু মানুষ অলে মারামারি গরন বেশি ভালা জিনিস ন। এইল্যা হদো না হয় ও? মারামারি গরন তো ভালা হাম ন। তইলে সহজে এক্কান হতা বুঝন, জিহাদ কাহাকে বলে? অন্যায়ের প্রতিরোধ করার নাম জিহাদ। হককে প্রতিষ্ঠা করার জন্য যেই প্রক্রিয়া, তার নামই হলো জিহাদ। আরো সহজ গরি হই, সন্ত্রাসকে রুখে দেওয়ার জন্য যেই গুরুত্বপূর্ণ ভূমিকা পালন করতে হয়, তার নামই হলো জিহাদ। মারামারি গরন নাম জিহাদ ন। সন্ত্রাস প্রতিরোধ গরিবাল্লা যিয়ান গরা ফরে, ইয়ান নাম জিহাদ দে। জিহাদ গইত্তো গেইয়্যে, কিছু নাই, আল্লাহ ফোঁয়ারা আছে। আল্লাহ এমন রহমত দিয়ে দে, ولقد نصركم الله ببدر وأنتم أذلة। আল্লাহ হঅর দে, তোঁয়ারাত্তু কিছু ন আছিল, তোঁয়ারা দুর্বল আছিলা, আঁই আল্লাহ তোঁয়ারারে বিজয় দান গরি গিয়্যি, সুবহানাল্লাহ ন হইবা? শুধু বিজয় দান গরি গিয়্যি দে ন বা, ইতারা 70 মানুষরে বাঁধি আনি ফেলি। তো এহন হঅর দে নবীয়ে, হঅর দে 70 কেন গইত্তাম ইয়া? হঅর দে কেন কেন গইত্তাম? হঅর দে ওই হিসাব গর, যদি এরে আলত ন আঁডে দে গরু কুরগে হাই দে অয়, গুনারি ন অইবো? অনত্তুন ইমান টিমানও নাই। ইতারারে ভাত হাবাই হাবাই বোয়াই রাইলে গুনারি ন অইবো না? তো কেন গইত্তাম? হঅর দে হাম দুইয়ান গর। অত টিঁয়া লইয়েরে ছাড়ি দিয়ো, নইলে গোলাম টোলাম বানাইয়েরে, নইলে মারি টারি ফেলো দিয়েরে। হঅর দে কেন গরিয়ুম? হঅর দে টিঁয়া লইয়েরে ছাড়ি দিলে ভালা অইবো। হঅর দে তইলে 63 জনরে টিঁয়া লইয়েরে ছাড়ি দিয়ো। 70ত্তুন 63 গেলে আর বাকি হজন অইবো? সাতজন। হঅর দে এগুনরে লই যাইয়েরে আঙ্গার এন্নে ফাডা হাডা মানে এক্কো এক্কো হাডি ফেলো গই। হাডিবো হনে? শেরে খোদা আলী। এন মাইত্তো যাইবো দে এহন জিবরিল আইস্যে। রসুলরে হঅর দে, ইয়া রসুলাল্লাহ, অনর বিচার ঠিক আছে, কিন্তু মানুষ উগ্গুয়ারে আল্লায় হইয়্যে দে ন মারিবাল্লাই। কিয়া? হঅর দে মানুষ ইবাত্তুন দুইয়ান গুণ আছে দে, যেই গুণিন আল্লাহত্তুন বেশি পছন্দ লাগে। কি গুণ? এক নম্বর অইয়্যে দে মানুষ ইবা বেশি দানী, দান গরে, দান গইল্লে আল্লাহত্তুন বেশি গম লাগে। দুই নম্বর, মানুষ ইবার চরিত্র বেশি ভালা। এতল্লাই আল্লায় হইয়্যে দে ন মারিবাল্লাই। ইয়ান বুঝা যার দে আল্লাহ চরিত্র ইয়ানরে বেশি পছন্দ গরে। এহতল্লাই আঁই উদ্দা অনে মানুষর দাম অইবো দে চরিত্র থাকিলে। কিন্তু আফসোস, আজিয়া আঁরাত্তু চরিত্র হারাফ অই গিয়ে গই। আঁরা অইলাম দে পরিচয়ওয়ালা মুসলমান, আঁরা আখলাকওয়ালা মুসলমান ন। আঁরার একজন মুরব্বি লন্ডন গিয়ে, লন্ডন। ইবা হদ্দে বলে ইংরেজি মানুষ, "Who are you? তুঁই হন?" হদ্দে, "I am Muslim." হদ্দে, "আঁই তো মুসলমান।" তে মানুষ ইবা হদ্দে, "অনরা অইয়ন দে পরিচয়ওয়ালা মুসলমান, আর আঁরা অইলাম দে আখলাকওয়ালা মুসলমান।" আঁই হতান বুঝাই ন জানি আবার। মুসলমানর যেগিন চরিত্র আছে, এগিন লই গিয়ে দে ইহুদি আর খ্রিস্টান অলে, আর আঁরা রাখি দিই দে শুধু পরিচয়ওয়ান। আঁরা মুসলমান ফারা জন্ম লাভ গরি, এতল্লাই আঁরা মুসলমান, কিন্তু আঁরাত্তুন মুসলমানর চরিত্র এক্কানও নাই। যেমন, ইসলামর এক্কান বিধান এই দে খিয়ার, বেচা কিনা গরি গিয়ে গম ন লাগের, 3 দিন বাদে ফেরত দিত ফারিবা। ইয়া আঁরার দেশর মধ্যে ব্যবসা যনে গরে, ফেকেটর নিচে দি লেখি দিয়ে, বিক্রিত মাল ফেরত নেওয়া হয় না। সৌদি আরব, লন্ডন, আমেরিকার মধ্যে আছে দে স্ট্রাগল, অনত্তু পছন্দ ন লাগের, মনে হইলে 2 মাস ফরে আইয়ো গই, ফেরত দিত ফারিবা। ওই কি, যেনে কি আঁই নাম গরির, এইল্লা আরো জনে নাম গরের, তইলে বিজনেস গরিবেল্লাই, কিছু কিনিবেল্লাই মানুষ আরে যাবি। লাভ অইয়ে না ক্ষতি অইয়ে? তইলে বুঝা যার কি, আঁরা লেখি দিলাম দে বিক্রিত মাল ফেরত নেওয়া হয় না, লাভ অইয়ে না ক্ষতি অইয়ে? ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں، دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں؟ তো মানুষ মুসলমান অইয়েরও মুসলমান আখলাক নাই কিয়া? অনে এক্কানা গরি চোক্কুন বন্ধ গইল্লে, চিন্তা গইল্লে দেখিবান দে, পশ্চিমা মানুষ অলে এমন গরি আঁরার উঅর দিয়েরে সংস্কৃতি ইতারার গিন চাবাই দিয়ে দে, আঁরার সংস্কৃতি এহন আর বাকি নাই। যিয়াত্তুন ফোয়া আখলাকওয়ালা অইবো, যিয়াত্তুন ফোয়া চরিত্রওয়ালা অইবো, জাগা গিন ধ্বংস গরি দিয়ে। যেমন, উগ্গুয়া ফোয়া জন্মর বাদদি, ইবা কি মারকাজুদ দাওয়াত মাঝে ভর্তি গরাইবো, নাকি মার হোলত থাকিবো দে বা? যেদিন অইয়ে, ইয়ার বাদদি মার হোলত থাকিবো দে ন নে? তে মার হোলত থাকিয়েরে মাত্তুন কিছু শিখিবো। এহন হইলে আঁরার ঘরত মেদে রাইত দিন 24 ঘন্টা টেলিভিশনর আওয়াজ, রেডিওর আওয়াজ, ডঁর ডঁর মোবাইলর আওয়াজ, আছে না রে বা? ঘরত মেদে এগিন যদি ন চলে দে অয়, মাইয়াফোয়া অলত্তুন দিন ন হাডে। আর আঁরার মুসলমান ফোয়া অলত্তুন রাতিয়া ঘুম ন ধরে। হামোখা ন ফরিবো। আর ইতারা বাবরি মসজিদ ভাঙি ফেলার, আঁত্তুন গাইরত নাই। দারুল উলুম দেওবন্দ মাদ্রাসারে ভাঙি ফেলাইবো হদ্দে, আঁত্তুন এজো হিস নাই, আঁরা বেগ্গুন বুলি গিয়ে। আঁরা জিয়াতা তাইয়োরে মরার ডইল্যা অই গিয়ে। ইতারা বাবরি মসজিদ ভাঙিয়েরে রাম মন্দির উদ্বোধন গরের, রাম মন্দির বানার। যিয়ান জাগা আছিল দে রবর, এহন বানাইয়ে দে রামর। আগে আছিল দে মুওয়াহহিদ তৌহিদর, এহন অইয়ে দে মুশরিকর, শিরিকর আড্ডাহানা অইয়ে। এই দেশর মানুষর গান ন উনিলে আর সময় ন হাডে। এতল্লা ডক্টর ইকবালে বড় সুন্দর গরি হয় তো, হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে, এরা কি আর মুসলমান, ইয়াহুদ যারে ঘৃণা করে। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু তুমি বলতে পারো খাঁটি মুসলমান যে তুমি। কি আছে আঁরাত্তু মুসলমানর ঘরত? তো অইয়ে কি? মা অইয়ে দে আসল সন্তান তৈরি গরনর মেইন মানুষ। কেনে বুঝিলাম? আব্দুল কাদের জিলানী, অলিকুলর শিরোমণি। আঁই হতান বুঝাই জানি না, হই ন ফারি বা। আব্দুল কাদের জিলানী অলিকুলর শিরোমণি। আব্দুল কাদের জিলানী অইয়ে দে অলি অল বেগ্গুনর উঅদ্দি। আব্দুল কাদের জিলানী অইয়ে বাপ নাই। মারে যাইয়েরে হদ্দে, আমারে এক্কান বিস্কুট দঅ না। হদ্দে, وإذا سألت فاستعذ بالله। যদি চা ফরে দে অয়, হাত্তুন চাইবে? আল্লাহত্তুন চাইবা। ও, আমারে উগ্গা আইসক্রিম দঅ না, হদ্দে আল্লাহত্তুন চঅ না। বইয়েরে হর, আল্লাহ, আঁরে উগ্গা আইসক্রিম দঅ, আঁরে উগ্গা বিস্কুট, আঁরে এক্কান বিস্কুট দঅ, চানাচুর দঅ। আল্লাহর হাছে দোয়া গরের, মায়ে বলে কিনিয়েরে কিরি এন্দি রাইক্কে। মায়ে হদ্দে, ফুত, আল্লাহত্তুন চাইয়ো দে, আইসক্রিম আল্লায় দিয়ে তো, বিস্কুট আল্লায় দিয়ে তো, যাইয়েরে লইয়েরে মজা গরি হা। আব্দুল কাদের জিলানী ফরমাদ্দে, আম্মা তো গেইয়্যই। এহন আঁরে দোয়া গরার দিয়েরে কিনি দিতো দে মানুষ ইবা গেইয়্যে গই, ঠিক আছে। কিন্তু আঁই আঁর মার শিক্ষা দোয়া গরানি ইয়ান বন্ধ ন গরি, আল্লায়ও আঁর মউত ফইজ্জন্ত দেয়ানি বন্ধ ন গরে। مانگنے کو تو ہمیں فرما دیا، مانگنے کا ڈھنگ بھی بتلا دیا، ہر گھڑی کو دینے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ আল্লাহ 24 ঘন্টা দে। ইয়ান ফোয়া ইবারে আকিদা শিক্ষা দিলে আকিদা। চা বললে আল্লাহত্তুন চা। 2 নম্বরত বগদাদর মধ্যে ফন্না ফইত্তো যাদ্দে, 100 টিয়া দিয়ে। ও, ডাহাইতে ধরগি, বুড়া বুড়িও আছে। হদ্দে, ও, তোঁয়ারাত্তু কিছু আছে না? বুড়া বুড়ি অনে হদ্দে, আঁরাত্তু কিছু নাই। ইবা হদ্দে, আঁরাত্তু আছে। তো ডাহাইতি ফুছার গরেদ্দে আব্দুল কাদের। বুড়া বুড়া উনা নাই বলি হঅ, তুঁই আছে বলি ক্যা হইলা? হদ্দে ইতারাত্তুন আছে বলি হইলেও আঁরা তোয়াইয়েরে হোঁসারি লই ফেলাইয়ুম। নেই বলি হইলেও ফিডও দিয়ুম, আবার তোয়াইয়েরেও লইয়ুম। ইয়া মানুষ হদুনত্তুন টিঁয়া ফইসা থাকিলেও টেক্কার নিচেদি রাখে। হডে? টেক্কার নিচেদি। কিয়া? হদ্দে ফকেটত রাইলে ফকেট মারি দিবো। টেক্কার নিচেদি রাইলে তো ফকেট ন মারিবো। আর হদুনে ফঅরি ভুতর রাখে। মানুষ, বুড়া মানুষ বেশি চালাক। ইবা হদ্দে নাই, ইবা হদ্দে আছে। আব্দুল কাদের, তুঁই আছে বলি ক্যা হইয়্যো? হদ্দে আম্মার ওয়াজর আমল গরি গিয়া। আম্মা হইয়্যে দে, জীবনত আঁরে মিছা হতা ন হইবার লাই। কিয়া? لعنة الله على الكاذبين। মিছা হতা হইলে হার লানত? আল্লাহর লানত। এই মিছা হতা ইয়ান ন হঅনর হারনে অইয়্যে কি? 1 নম্বরত মাঝে আব্দুল কাদের জিলানী, আব্দুল কাদের জিলানী অইয়্যে। আব্দুল কাদের অলিকুলর শিরোমণি অইয়্যে। 2 নম্বরত ইবার আতর লয় যারা আত বাজাইয়্যে, আল্লায় বেগ্গুনরে আল্লাহর অলি বানাইয়্যে। جو نہ تھے خود دین پر، غیروں کا ہادی بن گیا۔ کیا نظر تھی اس نے مردوں کو مسیحا کر دیا۔ درفشانی نے تیرے قطروں کو دریا کر دیا۔ دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیا۔ ایک زمانہ صحبت با اولیا، بہتر از 100 سال طاعت بہ ریا۔ তইলে বুঝি থাকিলে হঅ চাই, আব্দুল কাদের জিলানী, আব্দুল কাদের জিলানী অইয়্যে দে, 1 নম্বরত মার শিক্ষার দ্বারায়। হার শিক্ষার দ্বারায় অইবো? তো আঁরার মাউন যদি এরে টেডি মার হাওয়া দে অয়, আঁরার ফোয়া গম অইবো না? মার মতো মা ফেয়ি, এতল্লাই হুসাইন আহমদ মাদানী অইয়্যে। মার মতো মা ফেয়ি, এতল্লাই রশিদ আহমদ গঙ্গুহি অইয়্যে। মার মতো মা ফেয়ি, এতল্লাই শাইখুল ইসলাম আহমদ শফি অইয়্যে। মার মতো মা ফেয়ি, এতল্লাই মুফতি নুরুল হক সাবর মতো মানুষ এই দুনিয়াত তৈরি অইয়্যে। সুবহানাল্লাহ। আঁরা উন্নিদি জীবনত ন দেখি, মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, মৌলানা মুস্তাফা নুরি সাবর বিয়াই। বিয়াইর বাপ, মৌলানা মুফতি নুরুল হক সাব। ঘরত মেদে বলে ফোয়া ফাঠান নি? হদ্দে, ও ফুত, তুই এক্কানা আঁর ঘরত যাইত ফারিবি না? হদ্দে, ফারিয়ুম। মহতম সাব দে ওয়া। হদ্দে, ও আঁর ঘরত যাইবার আগদি হদ্দে এক্কা ফরিক্কা দিয়া ফরিবো। কি ফরিক্কা? হদ্দে মাঢর মাঝে উগ্গা ছঅল আছে দে, ইবা কি ছঅল হঅ চাই? ইবা ফাঁডা ছঅল না ফাঁডি ছঅল? ফোয়াইবা বলে এক্কান হইয়ে ফাঁডি ছঅল অথবা ফাঁডা ছঅল হইয়ে দে। হয় তুই আঁর ঘরত যাইতে ন। কিয়া? হদ্দে তুই যেত্তে ফাঁডা আর ফাঁডি চিনস, তুই মাইয়াফোয়ার মরদফোয়া চিনস। তুই মাইয়াফোয়ার মরদফোয়া চিনস দে ফোয়া, আঁর ঘরত গেলে আঁর ঘরর ফরিবেশ তৈরি অইতো নঅ। মৌলানা নুরুল্লাহ সাবর মতো যুগশ্রেষ্ঠ মানুষ তৈরি অইতো নঅ, ঠিক কিনা বড় গরি হঅ। هر که خواهد همنشینی با خدا، او نشیند در حضور اولیا. ঘর বড় জিনিস। এতল্লা ঘর ঠিক গরো। ঘর বরবাদ গরি দি। তুই তারা হদুনে হদ্দে, ঠিক আছে হুজুর, ঘর বরবাদ অইয়ে বুঝিলাম দেরি। হতদিন বাদে ফোয়াইবারে মরকাজত দাওয়াত দিয়ুম, বাইন্যাছড়া মাদ্রাসা, সিরিঙ্গা মাদ্রাসা দিয়ুম, এডে এক্কা মানুষর ঢইলে মানুষ অইবো। এহন ইয়ানো বরবাদ। শিক্ষা প্রতিষ্ঠান বরবাদ গরি ফেলি, সহশিক্ষা, ট্রান্সজেন্ডারর মতো কোরআন বিরোধী ফন্না দিয়েরে। যেদ্দুর বুঝর রে ফন্না বেরি আমার বাপ। ইয়াত্তুন বেশ হইলে আবার ফিরে দোয়াইন্য ওয়াইন্য গরি ফেলি। শিক্ষা প্রতিষ্ঠান ধ্বংস অই গিয়ে। আঁরার মুসলমান ঘরর ফোয়া অল সহি শিক্ষা ফাইবো দে এইল্লার সুযোগ নাই। তইলে শিক্ষা প্রতিষ্ঠান ধ্বংস অই গেলে, ঘর ধ্বংস অই গেলে, ফোয়াইবা কি আসমানত্তুন আল্লাহ ফাঠাই দিবো না? চরিত্রওয়ালা, আগামী 5 বছর বাদদি মুরব্বি অলে সালাম দইন্যা, সম্মান গরইন্যা মানুষ বড় ফাইতাম না। এতল্লা আঁর ইজ্জত, অনর ইজ্জত চরিত্রর মাধ্যমে। চরিত্রওয়ালা অইবেন, আঁর ইজ্জত অইবো, অনর ইজ্জত অইবো। চরিত্র নাই, হনো দাম ন থাইবো। ঠিক আছে, হুজুর তো চরিত্রওয়ালা অইয়ুম, চরিত্র হডে ফাইয়ুম? আল্লাহ আঁরার উদ্দি এত বেশি দয়ালু দে, এত বেশি রহমওয়ালা দে। আল্লাহ শুধু আঁরারে চরিত্রওয়ালা অইতো হই, ইয়ান হইয়েরে ক্ষান্ত ন অই, চরিত্র কেনগরি বনা ফরে মানুষ উগ্গা ফাঠাই দি। হতান বুঝাই ন জানি। একজনে ওয়াজ গরি দে, নোয়াজ ফরিবাল্লা উজু বানো। এন উজু হইল্লা বানাইয়ুম ইয়ান তো ন জানি। তো কেনগরি কি? আচ্ছা, ধরি লই যাই। উজু, নামাজর আগে উজু বানা ফরে। উজু হারে হয়? মুখ ধুয়ন, আত ধুয়ন, মোছা গরন, ঠেং ধুয়ন। ইন হইয়ে দে নয়, গরিয়েরে দেহাইয়ো দিয়ে। আল্লাহ শুধু চরিত্রওয়ালা অইতো হইয়ে দে না, নবী উগ্গা ফাঠাই দিয়ে দে চরিত্রওয়ালা কেনগরি অইবেন দেহাইবাল্লাই। لقد كان لكم في رسول الله أسوة حسنة. ও ধনী, ও গরিব, রাজনীতিবিদ, রাজা প্রজা, গরিব আর ধনী, বেয়াগ্গুনে মিলিয়েরে নবী মুহাম্মদর জীবনত্তুন যেদিগ্গিন চরিত্র চঅ, বেয়াগ্গুনে লইত ফারিবা, বেয়াগ্গুনল্লাই নবীরে আঁই মডেল বানাই দিলাম। হুজুর কিয়া? নবীর এনগরি মডেল কিয়া অইয়ে? ওদের নবীর চরিত্র বেশি ভালা দে এতল্লাই। নবীর চরিত্রর সার্টিফিকেট দুনিয়ার হনকিয়ে দিয়ে দে নয়, নবীর চরিত্রর সার্টিফিকেট দিয়ে দে স্বয়ং আল্লাহ। মাদ্রাসাত্তুন ফোয়া উগ্গা যদি যাগই দে অয়, চারিত্রিক সনদ দে। ইবা ফোয়াইবা যেইল্লা অইবো, এডে লেহা থাইবো, ইবা মাদ্রাসাত থাকে, ইবা ফন্না ফরে, ইন লেইক্কা আছে, যেইল্লা অইবো ইবা। মানুষ উগ্গা বিদেশ যাইতো চার, চেয়ারম্যান সার্টিফিকেট লাগের, লেখি দিয়ে, ইতে মদ ন হায়, গাঁজা ন হায়, বেশি গম। অথচ ইতারে মা বাফে ধরিয়েরে বিদেশত ফাঠাই দেদ্দে, এডে ইতে যার গোয়াল্লে তাই নেবার দেবে। দুনিয়ার সনদ দুই নম্বরি আছে। হুজুর আসে তো দেখো নি। আল্লাহর সনদ দুই নম্বরে আছে না রে বা? কিয়া? ছাত্র ভালা অইলে, শিক্ষক ভালা অইলে ছাত্র ভালা অয়। শিক্ষক ভালা অইলে ছাত্র ভালা অয়। আর আঁরার নবীরে আদব শিক্ষা দিয়ে স্বয়ং আল্লাহ। أدبني ربي, আল্লাহর নবীরে আদব শিখাই দে হনে? তো আল্লাহ এক নম্বর, আল্লাহর ছাত্র দুই নম্বর অইবো না? আঁরার নবীর চরিত্রর সার্টিফিকেট আল্লাহ পাক পরওয়ারদিগারে আলম বয়ান ফরমাইয়ে দে কোরআনর ভিতরে, নবী গিয়ে গই, নবীর চরিত্রর সার্টিফিকেট আল্লাহ কিয়ামত ফইজ্জন্ত রাখি দিবো। সুবহানাল্লাহ। إنك لعلى خلق عظيم। আঁরার নবী অইয়্যে দে বিশ্ব নবী, আঁরার নবীর চরিত্র অইয়্যে দে বিশ্ববিখ্যাত। সুবহানাল্লাহ। ہم شانِ رسالت پہ دل دادم شیدا، ہم شانِ رسالت پہ قربان سویدا، ہم شانِ رسالت کے لیے مر کے رہیں گے، یہ موت نہیں ہے اسے گل گوہی کہیں گے۔ আঁরার নবীর চরিত্র বেশি ভালা। তে আঁরার নবীর চরিত্র হইলে আঁরা দেইক্যি না ও? দেইক্যে দে মানুষ এগুনর নাম অইয়্যে দে সাহাবা। দেইক্যে দে মানুষ এগুনর নাম সাহাবা। সাহাবায়ে কেরামত্তুন ফুছার গইল্লাম, সাহাবা, আঁরার নবী হইল্যা আছিল, আঁরারে এক্কানা গরি হঅ চাই, আঁরার নবী হইল্যা আছিল ইয়ান হঅরিয়া। أحسن الناس، أجود الناس، أشجع الناس، إنك لتصل الرحم وتحمل الكل وتكسب المعدوم وتقرئ الضيف وتعين على نوائب الحق، أو كما قال عليه الصلاة والسلام. আঁরার নবী হইল্যা আছিল, 1 নম্বর أحسن الناس, আঁরার নবী বেশি সুন্দর আছিল। ইতারাত্তু মুখর চেহারা আঁশি ন ফুটেদ্দে দেহন নি? নাতি গম অইয়্যে হইলে, ফোয়ার বউ সুন্দর অইয়্যে হইলে, বিয়াই উদ্দা, বিয়াইনি এক্কেরা ফিটকা ফিটকা আঁসে দে ন নে ও? আর নবী সুন্দর আছে হইলে উম্মতত্তুন আঁশানি ন আইলে ইতারাত্তু গম ন লাগে আল্লাহ। হঅ বা, নবী বেশি সুন্দর আছিল, নবী বেশি সুন্দর আছিল, হইল্যা সুন্দর? আঁরার নবীরে হাছত্তুন দেইক্যে দে বউ অলে। আম্মা, নবীর বউ অল অইয়্যে দে উম্মাহাতুল মুমিনিন, মুমিন অলর মা। আম্মা, নবী হইল্যা আছিল, আঁরারে এক্কানা গরি হঅন চাই। হঅদে ফুত, এক্কা হতা বুঝ। ও মরর ফর বউ বইয়েরে হঅর সিলার। হঅর সিলা ফরেদ্দে, ফাড়ি গিয়ে দে। আইজকালর মাইনষে বুঝে না হনো হবো। আইজকালর বউ অলে 15 দিন বাদে উগ্গুয়া সিলাইয়েরে লই আইয়্যে নি, আর উগ্গুয়া দি আইয়্যে। হয়দে আবার উগ্গুয়া দিবার সাথে আর উগ্গুয়া ইবা লই যাইবো। ফাড়িবে হত্তুন, ফুরান অইয়্যে দে উন দিবেলা মানু ন ফা। সিলার। হঅর সিলা দে উঁচি বেয়া। ওল ফান নাকি চুল ফান? ইক্কা ন মাতে নাকি মানুষ? চুল ফান ন অইবো? ইতারা বউত কিয়া বুঝে দে কিয়া হুজুর, ওলত্তু বারা ডঁর ডঁর বস্তা সিলাই দিবো হদুন আছে দে না নি? সুতলি দি সিলাই ফেলাই দিয়ে। ওল ফান না চুল ফান, গুরা জিনিস। মেডিত মেদে ফরি গিয়ে অই, কারেন্ট নাই। সৌর বিদ্যুৎ নাই। আবার নবীত্তু টিঁয়া ফইসা বেশি নাই দে, তেল জ্বলাই জ্বলাইয়েরে চেরাগ জ্বলাইবেল্লাই এদ্দুর সামর্থ্য নাই। তো কেন গরি গিয়ন? নবী হত্তে আইবো, ইয়ানল্লা ইন্তেজার গরির। منتظر گشت نشستم سوی تو، آمد با رهنمایم روی تو. আম্মাজানে ফরমাদ্দে, আঁই চেরাগ ন ধরাই, লেম্ফ ন ধরাই, দুনিয়ার হনো কিছুত্তুন আলো আনিয়েরে ন চাই, এন্তেজার গরির এশার নামাজ ফরিয়েরে, আঁর প্রাণর স্বামী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মসজিদে নববীত্তুন নামাজসান ফরিয়েরে এডে আইবো, নবীর চেহারার সৌন্দর্যর আলো দিয়েরে ছোড় উঁচিবা আঁই তোয়াই লইয়্যুম। وجهه كالبدر أو شمس الضحى، صدره مشكاة أنوار الرسل۔ چاند سے تشبیہ لگانا یہ کیسا انصاف ہے، چاند میں تو داغ ہے، مدنی کا چہرہ صاف ہے۔ আম্মাজানে আরেক্কান হতা বেশি সুন্দর গরি বুঝাইয়্যে। হদ্দে কেন? لواحي زليخا لو رأينا جبينه لآثرن بالقطع قلوبا على اليد। হয়দে ও মিশরর জমিনর মাঝে ইউসুফ আলাইহিস সালাম বেশি সুন্দর আছিল। কিয়া? আল্লাহ সুন্দর বানাইয়েরে অদ্দক ভাগ গরিয়েরে হাইল্লা গাই অদ্দক ইউসুফ আলাইহিস সালামরে দি ফেলাইয়ে। এ সময় মাঝে বেশি সুন্দর ন বানাবো। তে বেগ্গুনে হদ্দে, জুলাইখার লই হতা এক্কান যেত্তে বাইর অইয়ে, বেগ্গুন ঠেসেরার। ছি! জুলাইখা কি হাম গইল্লা দে? তোঁয়ার লই হাম্মার লই মিল্লে না ও? হতা ন বুঝো। মাইয়াফুয়া অইয়ে দে মেহতরর। আচ্ছা, ইবা বাদ দঅ। আঁরার প্রধানমন্ত্রী শেখ হাসিনার ঝি উগ্গুয়া আছে দে, ইবা উগ্গুয়া ডিভোর্স অই গিয়ে। জামাইয়ে ছাড়ি দিয়ে দে। এহন যদি হয় দে ও শেখ হাসিনার মাইয়াফুয়া যেত্তে ডিভোর্স অই গিয়ে, আঁরার দেশর মধ্যে সুইপারর ফোয়া উগ্গুয়া আছে দে, ইতার বউ দে গিয়ে বুলি হর, হনো প্রস্তাব ফান দিয়ুম নি? তে এডে বঙ্গবন্ধুর সৈনিক যুন আছে, আওয়ামী লীগ যুন আছে, উনে হইবো দে নল যিবা হাডা আছে ইবা ল, দুই নলা বন্দুকর মধ্যে ছিডাগুলো ভরিয়েরে, এক গুলিয়েরে ইতারে মারি ফেলা যায়। কিয়া হবা এনকা গরো? হদে কেন এনকা গরর মানি? হডে সুইপারর ফোয়া, হডে প্রধানমন্ত্রীর মাইয়াফোয়া। হাম্মান হতা মিললে না ওডা? তো কেন ইদা যাইবে মরদ ফোয়া ইবা মাইয়াফোয়া? আবার মাতস। কিয়া? জিনিস ন মিলে। জুলাইখা, হাম্মান গরিগো দে ন মই। তুঁই অইয়ো দে রাজার বউ। এক্কান আধুনিক অইয়ো দেরি, মুহাব্বত গইল্লেও, তুঁই যদি এক্কানা হনো রাজার ফোয়ার লয় গইত্তে, আর উগ্গুয়া রাজার লয় গইত্তে, তইলে দুনিয়ার মাইনষে মানি লইতো। ইয়া গোলামর লয়। ছি ছি, এইল্লা হাম কেন মাইনষে গরে? জুলাইখা হদ্দে, ইতারার আঁত্তু হতা ইয়ান বুঝা ফরিবো। আঁই কি ইচ্ছা গরি গরি গেদি, নাকি অপারিক অইয়েরে গরি গেদি, ইয়ান বুঝা ফরিবো। ইচ্ছা আর অপারিক বুঝন না? চাই হত কি বুঝাইতাম। ওয়া ইস্কুলর বারান্দার মাঝে হদি সসরা হাইবাল্লাই ফোয়া ইয়া ধইন্য দে, সসরা হাইবাল্লাই। বুড়া মানুষ উগ্গুয়া নোয়া নোয়া টাইলস গরাইয়ে নি ঘরত, বাথরুমর মধ্যে টাইলস দিয়ে। বুড়া মানুষ বেচারা বেশি কুট্টুর নাই, এডে গইল্লে দে তো দরদ গরি ফরি গিয়ে। আচ্ছা, ইচ্ছা গরি হাইয়ে দে নাকি অনিচ্ছায় হাইয়ে দে? অনিচ্ছায়। আর গুরা গুরা ফল অথবা ইয়া যিন সসরা হারিয়া, ইন ইচ্ছা গরি নাকি অনিচ্ছা গরি? ইচ্ছা গরি। আঁই কি ইউসুফ আলাইহিস সালামর লাই ইচ্ছা গরি ফল অইয়ি দি, নাকি অপারিক অই গিয়ে গদি, মাইনষর হতা বুঝা ফরিবো। কেন গরি বুঝাইয়ুম? কারি তৈয়ব সাব রহমতুল্লাহ আলাই, দারুল উলুম দেওবন্দ মাদ্রাসার 55 বছরর মোহতামিম সাব। শাহ তৈয়ব বা জামাল বা কামাল, ওয়াজে শিরিঁ বয়ানি বেমিসাল। আনোয়ার শাহ কাশ্মীরি দুনিয়াত্তুন যনর ফরদি, যিবারে সানি আনোয়ার শাহ কাশ্মীরি হইতো, ইবার নাম অইয়্যে দে কারি তৈয়ব সাব রহমতুল্লাহ আলাইহি। ইবা ফরমাতন দে, হয় দে ওয়া, জুলাইখা সদরর বউ, এমপির বউ, মন্ত্রীর বউ, বেগ্গুনে দঅত দিয়ে। দঅত দি যেত্তে আইয়ের বলে, আইস্যে দে টাইট ফিট হঅর ফিঁদি, ফাতল ফাতল, যিন দেইলে মাইনষত্তুন গম গম লাগে। মলইর ইমানত দে বাজি বরত্ত অইয়্যে দে, যে হঅর ফিঁদের আজকাল মাইনষে। আইস্যে, বেগ্গুনে হঅর, ম্যাডাম, আপনি কাজটা ভালো করেন নাই, এরকম না করার দরকার ছিল। আচ্ছা, ঠিক আছে, বয়। ইতারারে ও হাইবার লাই উগ্গুয়া আপেল দিয়ে, মোসাম্বি দিয়ে, মোসাম্বি আতত মেদে লইলে, মোসাম্বি ইবা উয়ত মেদে হদ্দুর অইবো, 3 ইঞ্চিত্তু বড় অইবো না? বড় অইতো নয়। তইলে আতর উয়ত দি 3 ইঞ্চি উগ্গুয়া মোসাম্বি, 3 ইঞ্চির নিচদি অইয়্যে দে আত। তইলে নিচদি আত, উয়ত দি উগ্গুয়া মোসাম্বি আপেল। আতত মেদে এক্কান ধারালো ছুরি, হদে হাডি হাডি হা, যার হাম তে গর, ফররে গইত্তো ন হইস। ইউসুফ আলাইহিস সালামরে হদে, ইউসুফ তাআল, আসো। এনে ইতারা হাডের দে, ইউসুফ আলাইহিস সালাম আইস্যে। আইয়েরে আতিক্কে মিক্কে যা দেইক্যে। ওয়াও! কোরআন শরীফত মা হাশা। ইবার ইংরেজি তর্জমা অইয়্যে দে, ওয়াও! অবুক! ইবা কি? চিটাইঙ্গা ভাষা অবুক। মা হাযা বাশারা, মা হাযা বাশারা। إلا ملك كريم। ইউসুফ আলাইহিস সালাম মানুষ ন। মানুষ অইলে এলা সুন্দর অইতো ন। তুই ইবা কি? হয় দে ইবা ফেরেশতা। এইল্লা গরি আ গরি চাই দেইক্কে দে। এন্দি মুসাম্বি হাড়ি, আপেল হাড়ি, তলাদি কি দে? আত, আত হাড়ি যার গই দে হবর নাই। ইতারা হঅর দে হুজুর এইল্লা অইত্তারে নাকি উগ্গা মেসাল ল। মাঝে মাঝে উগ্গা টেলিভিশনর দোয়ানর মাঝে দাঁত ফরি যার গই দে, বুড়া অদে টেলিভিশন চা। ইতে হতা চাতে চাতে গাল আ অই যার গই। আরে দাঁত নাই দে ও, আ গরি থাক্কে নি। মাছি একবার গলের, একবার নিলের, একবার গলের, একবার নিলের। হবর নাই। বিড়ি হাই দে মানুষ উগ্গা, বিড়ি উগ্গা লইয়েরে গালর ভিতর গুতা মারি দিয়ে। কিরে ওরা মস্কারি কা গর? হয় দে নয় অদ্দা। মাছি তো হবার গলিলে তো হবর নাই, বিড়ি গলিলে হবর না চার দি। ما هذا بشرا إن هذا إلا ملك كريم। চাইয়েরে হবর নাই দে, আত হাড়ি ফেলাইয়্যি, হইতে ন ফারে। তে আম্মাজানে হঅর দে, ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে যারা দেইক্কে, ইতারা আত হাইট্টে, ঈমান ন আনে। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর জাগাত যদি এরে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইতো দে অয়, এই মাইয়াফুয়া এগুন যুন আত হাইট্টে, মানুষ এগুন এক নম্বরত মাঝে কলমা ফইট্টো, শুধু কলমা ফইট্টো দে নয়, কলমা ফরনর বাদদি বদরর ময়দানত, উহুদর ময়দানত, খন্দকর ময়দানত মাঝে যাইয়েরে আঁরার নবীর লাই কলব ফইজ্জন্ত হাড়ি ফেলাইতো। لواه زليخا لو رأينا جبينه لآثرن بالقطع القلوب على اليد। أحسن الناس, আঁরার নবী বেশি সুন্দর। সমস্যা দিব। আচ্ছা, 50। আগর না? অখন না? মাশাআল্লাহ। জনাব নাজিম উদ্দিন সওদাগর, এটা হদুন দে? 5000 টিয়া দিয়ে, আল্লাহ কবুল গরক, আমিন হন। আর আমরা এডে হনিকে আছে, দারুল উলুম দেওবন্দত্তুন 3 রুপি বেতন দে দে, ঘর চলাইবাল্লাই লাগে দে আঁত্তু 2 টিয়া। আর 1 টিয়া যিবা থাকে, ইবা দান গরি দিবাল্লাই। গোডা মাসটিয়া মুস্তাহেক হন, উপযুক্ত হন, তোয়াতে তোয়াতে আঁত্তু দিন যাগই। 1 টিয়া দান গরিবাল্লাই যদি এদিকে হষ্ট গরা ফরে, বাদ দঅ, আঁর বউ ফোয়া ফালিবো হই দিন, যদি আঁই মহন ভুলি যাইগই, ঘর চলাইবাল্লাই লাগে দে 2 টিয়া। আরো 98 টিয়া বাকি থাই যাইবোই। উন দান গরিবাল্লাই তো আঁত্তুন আর হনো হাম দাম গরা ন ফরিবো, শুধু মানুষ তোয়া ফরিবো দেখা যায়। اولیوں نے لات ماری دولت دنیا پہ جب، آ پڑا ہے ان کے پا پر مال دولت سب کے سب۔ বোয়ালি সাব হুজুরর নাম হুনিলে এই যে মুরব্বি অলে চোগর ফানি ফেলান। ফইট্টা মাদ্রাসাত বলে বেগ্গুনে দরখাস্ত লেইক্কে দে বেতন বাড়াই দিবাল্লাই, আর বোয়ালি সাব হুজুরে দরখাস্ত লেইক্কে দে বেতন হমাই দিবাল্লাই। তইলে 3 টিয়া বেতন ফাদ্দে, তুই 1 টিয়া দান গরি দের। ইয়ান নবীর সুন্নত, নবীর তরিকা। আঁরা কিন্তু বইস্যি দে মানুষ অল, যে যেদ্দুর ফারি, এদ্দুর এক্কানা দান গরি। মোহাম্মদ আনোয়ার হোসেন 1000 টিয়া দান গরি কি, আল্লাহ কবুল গরক, আমিন হন। ইয়াতে দান গরদ্দে দেখা যার আস্তে আস্তে। মোহাম্মদ জালালউদ্দিন বুড়িপুকুর, ইবার সুস্থতার লাই, ফোয়া অলর তরক্কির লাই, ব্যবসার উন্নতির লাই 1000 টিয়া দিয়ে, আল্লাহ কবুল গরক, আমিন হন। আর না? সব আর হতন আছে দে? আর নাই বা আল্লাহ। শেষ। وما توفيقي إلا بالله. السلام عليكم ورحمة الله وبركاته.